నెక్స్ట్ కలెక్షన్ బొట్టుమాల. అసలు ఎంత ఎక్సలెంట్ గా ఉంది చూడండి, క్వాలిటీ ఫినిషింగ్ చాలా చాలా బాగుంది. బొట్టుమాల అసలు ట్రెడిషనల్ గా ఏదన్నా పట్టు శారీ మీద కానీ దేని మీద వేసుకుంటే ఎక్సలెంట్ గా ఉంటుంది కదా. సో ఏదైనా సరే చిన్న చైన్ పైన పెట్టేసుకొని ఆ నాను పట్టి స్టైల్ పెట్టుకుంటే ఇంకా బాగుంటుందండి. సో క్వాలిటీ చూసుకున్నట్టయితే ఎంత బాగుంది చూడండి, క్వాలిటీ చాలా చాలా బాగుంది, క్వాలిటీ కూడా వావ్ సూపర్ గా ఉంది. బుట్టుమాల చాలా రీజనబుల్ ప్రైజెస్ లో ఇస్తున్నాను, కొంచెం ఫాస్ట్ గా ఆర్డర్ చేసుకోండి, చాలా రీజనబుల్ ప్రైస్ ఉంది. సో పట్టు శారీ మీదకి ఎక్సలెంట్ గా ఉంటుంది, యూ స్టైల్లో వచ్చింది మనకి, సూపర్ గా ఉంటుంది. సో లేదా పిల్లలకి వడ్డానం లాగా కూడా పెట్టొచ్చు అనుకుంటా. జస్ట్ ఇలా అనగానే ఇట్లా పిల్లలకి ఏమైనా వడ్డానం మనం కూడా పెట్టుకోవచ్చు, ఏముంది వెనక థ్రెడ్ ఉంటది కదా అలా కూడా పెట్టుకోవచ్చు. బట్ బొట్టుమాల ఓకే, విత్ ఇయర్ రింగ్స్, స్మాల్ ఇయర్ రింగ్స్.